一、躪，根子無好，躪無雪。二、躪錢，躪錢躪毋罅用。三、盡，盡，烏蝦米盡無幾多。四、等，這間等生理真好。五、開錢，毋好認為開錢，較省兜。六、飯等，打飯等待一夜。七、耕跈，做事人認真耕跈。耕跈愛照節氣來做事。八、做穡人，𠊎弟係做穡人，𠊎爸嘛係。九、記者，記者等下討來採訪，喊準備一下。10、 順者，順者會做賊。 11、鬼，這滿麼个都鬼，真可憐。12、工廠，阿烏在工廠上班。13、工業，工業區。14、工人，工人靠苦力賺錢。15、公司，公司，公司賺真多錢。16、下班，6點正下班。17、借，臨時愛用錢，無用共喊借兜無？18、欠，欠數欠人久，佢死到慢。19、旅社，旅館，前哥新開一間旅社，就排頭。20、銀行，臺灣銀行。21、辦公室，辦公室尖20儕，強強會無路好行。22、便宜，高麗菜大七，十分便宜。便宜無好貨。23、請假，後禮拜一請假。24、踅，阿叔開店做𢯭踅。25、生理，頭家真笑面，生理一等好。